আমার যুব সমাজ বা আমার ইয়াং জেনারেশন যেতা উঠে আহিতারা তা সৃষ্টিশীল পেশাহান বাছতেগা গিয়া বা চয়ন করতেগা গিয়া, ধরতেগা গিয়া বহুত বাধা বা বহুত অসুবিধার সম্মুখীন অইতারা। তে এহানাত গিরকর ইন্ডাস্ট্রিগর য়ারিহান মাতুরিহান, আমার যুব সমাজরে গিরকে কিতা সাজেশন দেনি পারে? না, যে কোনো কাম আহান করতে বাধা ঔহানতে থাইতই আর নেই। বাধা নেই অইলে তে ঔহানতে কামহানর কোনো মজাই নেই না। গিরকে মাতলে বিশ্বাস করবা, মি যেবাকা বোম্বেত গিয়া পয়লাকার বছরহান যেহান আসিলু, ঔ বছর ঔহানাত পয়লাই মি ডিসকোয়ালিফাইড অসু। ঔহান মি না মাতুরিতা, ডিসকোয়ালিফাইড পয়লাই ইয়া, পয়লাই ফেল করলু। ফেল করিয়া মি মেরিন ড্রাইভে সমুদ্রহান চেয়া চেয়া চিকারি দিয়া কাঁদেসু। ওকে। যে নিহানাত পয়লা যেমন আমারতা ইয়ে এক্সাম।